আমার আম্মায় আমারে কাম করি খাবাইরা, আমার ভাইও নাই, বাপও নাই, আমার কেউ নাই। আমার আম্মা দিন মজুরি কাম করি এনে ভাত খাবাইরা, আমারে নিয়া এমন মানা দিয়া আছাড় দিছে, কওয়ার মতো না। আসসালামু আলাইকুম। চটকনা বাজার রফিক আহমদ, 5 নং ওয়ার্ডর, 4 নং ওয়ার্ডর। দীর্ঘদিন তানর লগে সম্পর্ক আছিল আমার। তাইন আমারে নিয়া কইছইন বিয়া করবা কইয়া, আমারে অনেক প্রচারণা করছইন, আমার যা কালেঙ্গার ফানিছইন, আমারে নিয়া আমার যা টেকা পয়সা যা আছিল, কত স্বপ্ন তাইন দেখাইছইন, আমারে বাড়িত লইয়া থাকতা নায়, আমারে বাসাত লইয়া থাকবা, শহরো থাকবা, আমারে কুনুবায় নিয়া রাখতা নায়। আমার আম্মায় আমারে কাম করি খাবাইরা, আমার ভাইও নাই, বাপও নাই, আমার কেউ নাই। আমার আম্মা দিন মজুরি কাম করি এনে ভাত খাবাইরা, আমারে নিয়া এমন মানা দিয়া আছাড় দিছে, কওয়ার মতো না। নিয়া আমারে ই খারাপি করছে, আমার বাপ নাই, ভাই নাই, আমারে নিছে কইছে, কত স্বপ্ন দেখাইছে, দেখাইয়া আমার নিয়া এতটুক করছে। কইছে, বিয়ার কাবিন দিব বাড়াইয়া, কইছে আমি 5 লাখ টেকা, 5 লাখ টেকা সবরে ফুনাইয়া এখন আমারে 1 লাখ টেকার কাবিন দিয়া চারজন উকিলরে দি তাইন বিয়া পড়াইছইন। এখন দীর্ঘদিন পরে সংসার করার পরে হুনি 1 লাখ টেকার কাবিন। এর বাদে আমি কইছি, কাবিন বড় কথা নায়, আমি ভাত খাইলিমু, যে জামাইয়ে খাবাইতো, জামাইয়ে তো ভাত খাবাইতো, আমার কাবিনর দরকার নাই। অতটুক আমি পরিশ্রম করছি, বহুত চেষ্টা করছি, করিয়া এখন আমি খাইতে পারছি না। মারে ধরে আমারে নির্যাতন করে, আমারে ঘর থাকি বার করি দিলে হে বেটা বাড়ি ঘরে থাকে না, রীতিমতো খানি কাপড় দেয় না আমারে। মা দি মারায়, বইন দি মারায়, আমারে সকলরে দি মারায়। আপনারার কাছে আমি বিচার চাই, বিচার চাই আপনারার কাছে। আমার কেউ নাই করি আমারে অত্যাচার করে। আমার বাপ নাই, আমার ভাই নাই, আমার কেউ নাই, আমার কাছে আর কেউ নাই, আমার লোক নাই। আমার জীবনে লাইভো আইছলাম না, আজকে জানর তিত্তার কারণে আমি লাইভো আপনারার সামনে আইয়া আপনারার কাছে আমি বিচার প্রার্থী। আপনারা যদি বিচার না করতে পারেন, আমার জীবন তার দ্বারা দিতে বাধ্যতামূলক রাজি আমি। আমি নিজে কিতা করবো, আমি নিজেও কইতে পারতাম না। আমারে কত কিছু নিয়া দেখাইয়া, স্বপ্ন দেখাইয়া আমারে নিয়া ই খারাপি করছে। করিয়া আইজ আমারে রীতিমতে রাস্তায় রাস্তায় আটার আর কান্দার আর ও আমারে মানুষ দি অপমান করায় আর মানুষরে দি কথা কত কয়। আমারে ফিকাইয়া দেয়, আমি বাজারো অসুস্থ, আমি ডাক্তারো গেলে আমারে ফিকাইয়া মানুষ দি কয়, আমারে ফিতরা দেওয়া লাগে। আমারে মানুষ দি কত জাতর কথা, কত কথা হুনাইয়া লওয়ায়। আশা ভরসা আমারে যে কত স্বপ্ন দেখাইছে, দেখাইয়া আমারে এখন কুনু স্বপ্ন নাই। আমারে লগে করি নিছে, নিয়া আমারে বাসা দেখাইছে, কইছে, "এই বাসাত থাকমু তুমারে লইয়া," কইয়া আমারে নিছে, নিয়া আমারে এখন কুইয়র বাসা, কিয়র কিতা আমারে নিয়া বাটরাই লতাত নিয়া রাখি রাখি মানষর বাসায় বাসায় রাখিয়া খুজিয়া রাখিয়া আমার 3 দিন 4 দিন থইয়া ফালাইয়া আমার কেমন খুজ নাই। পেছে শেষ দিয়া আমি ঘরটা বানাইছি। এখন কু আমারে ছাদ ছাড়ার কারণে এখন আমারে আমার বাপর ঘরে টেকা আনতাম, টেকা আনলে ছাদ ছাড়তো, আর না অইলে আমারে খেদাই দিব। অউ কথার কারণে আমারে এখন বাড়ি ঘরে নেয় না, আটাইয়া রাখে। আপনারার কাছে উচিত বিচার, আমি 10 এলাকার বাপ ভাইর কাছে, হুরু বড় অকলর কাছে আমি অনুরোধ চাই, দেশবাসীর কাছে আমি বিচার চাই। আমার গুষ্টি গারা জীবনে আওলায় কেউ লাইভো আইছি না, আমার জানর তিক্ততার কারণে আপনারার সামনে লাইভো আই আমি বক্তব্য দিলাম। আমার ভাই নাই, বান্ধব নাই। কাবিনর প্রতারণা করছে, 5 লাখ টেকার কাবিন দিছে, দিয়া আমারে 1 লাখ টেকার কাবিন দস্তখত, বাদে আনছইন পাঁচর দস্তখত। প্রতারণা করছইন, বর্তমান ডালার পাড়ার শারজান উকুল, তাইন প্রতারণা করিয়া আমারে, আমার লাইফ নষ্ট, আইজ ধ্বংস আমার লাইফ। আর একবার, দুইবার, তিনবার চেয়ারম্যান সহ লাগাইয়া কইছি, কোম্পানীগঞ্জর লালমিয়া চেয়ারম্যান তানর ভাই সহ, রেজাউল সহ লাগাইয়া কইছি, অনেক মানুষ আমি লাগাইয়া কইছি, চেষ্টা করছি ফ্যামিলিত ভাত খাওয়ার লাগি। কুনু মানষে কুনুতা করতো পারে না। কেউর ডাকো তাইন যাইন না। সে আমি অনুরোধ করি চাই আপনারা আমার ভিডিওটা একটু শেয়ার করতা দেশবাসীর কাছে।